기독교 한국침례회총회가 지난 9일 한국침례신학대학교에서 제80대 의장단 이취임 감사 예배를 드렸습니다. 교단 기관장을 비롯한 임원들과 목회자들이 모여드린 일부 감사 예배는 증경총회장 윤재철 목사가 말씀을 전했고, 이어진 2부 행사는 전임 총회장 이종석 목사의 이임식과 신임 총회장 이혼 목사, 총무 김일현 목사의 취임 축하식이 열렸습니다. 이업 총회장은 취임사에서 교단이 꼭 해야 할 여러 가지 일들을 감당함에 있어 충성하는 자세로 사명을 감당하겠다고 말했습니다.